여러분은 운명적인 사랑을 꿈꾸시나요? 드라마 속 주인공처럼 완벽한 이상형을 만나 영화 같은 연애를 하고 싶으신가요? 하지만 현실은 그렇게 낭만적이지만은 않습니다. 연애에는 수많은 판타지와 미신이 존재하며 이러한 환상들이 우리의 연애를 방해하고 있습니다. 여러분이 가지고 있는 연애에 대한 환상과 오해를 깨고 진정한 사랑을 찾을 수 있도록 현실적인 조언을 드리고자 합니다. 많은 사람들이 연애를 시작하기 전에 자신만의 이상형을 그립니다. 특히 여성들은 180의 키에 탄탄한 몸매, 활발한 성격, 스포츠맨, 원만한 교우관계, 사회적 성공, 그리고 오직 자신만을 바라보는 남자 등 수많은 조건을 갖춘 완벽한 이상형을 꿈꾸곤 합니다. 하지만 이러한 이상형은 현실에는 존재하지 않는 괴물과 같습니다. 그렇다면 이상형을 꿈꾸는 것이 왜 문제가 될까요? 이상형에 대한 집착은 현실적인 연애를 어렵게 만듭니다. 존재하지 않는 사람을 찾기 때문에 실망감만 커지고 현실의 사람을 있는 그대로 받아들이지 못하게 됩니다. 또한 이상형에 맞춰 상대방을 끊임없이 평가하고 변화시키려 하기 때문에 관계에 갈등이 생길 수 있습니다. 이상형에 대한 환상은 마치 풀수 없는 방정식과 같습니다. 예를 들어 180의 키, 탄탄한 몸매, 활발한 성격, 스포츠맨, 원만한 교우관계 등 수많은 조건을 가진 남자가 오직 한 여자만 바라보는 남자라는 결과가 나오는 것은 논리적으로 불가능합니다. 이러한 비현실적인 기대는 연애 초반부터 관계를 삐걱거리게 만들고 결국 이별로 이어질 수 있습니다. 그렇다면 어떻게 해야 현실적인 연애를 할수 있을까요? 이상형에 대한 환상을 버리고 현실적인 기준을 세우는 것이 중요합니다. 외모, 성격, 직업 등 모든 조건을 완벽하게 충족하는 사람은 없다는 것을 인정하고 자신에게 정말 중요한 가치가 무엇인지 파악해야 합니다. 또한 상대방의 장점뿐만 아니라 단점까지도 포용할 수 있는 마음을 가져야 합니다. 남녀는 생물학적으로나 심리적으로 많은 차이를 가지고 있습니다. 여성은 남성보다 언어 능력이 뛰어나고 감정 표현에 솔직하며 관계 지향적인 성향을 보입니다. 반면 남성은 문제 해결 능력이 뛰어나고 논리적이며 목표 지향적인 성향을 보입니다. 이러한 차이는 연애에서도 나타납니다. 예를 들어 여성은 기념일을 중요하게 생각하고 특별한 의미를 부여하는 반면 남성은 기념일에 대한 부담감을 느끼고 형식적인 선물에 그치는 경우가 많습니다. 기념일에 대한 남녀의 생각 차이를 어떻게 극복할 수 있을까요? 서로의 차이를 이해하고 존중하는 것이 중요합니다. 여성은 남성에게 과도한 기대를 하지 않고 남성은 기념일에 대한 여성의 마음을 헤아리고 진심을 담아 표현해야 합니다. 또한 특별한 날뿐만 아니라 평소에도 서로에게 관심과 애정을 표현하는 것이 중요합니다. 많은 사람들이 사랑은 변하지 않는다는 믿음을 가지고 있습니다. 하지만 현실은 그렇지 않습니다. 사랑은 시간이 지남에 따라 변화하고 성장합니다. 연애 초반의 뜨거운 열정은 시간이 지나면서 차분한 애정으로 변하고 서로에게 익숙해지면서 단점이 드러나기도 합니다. 이러한 변화는 자연스러운 것이며 사랑이 식었다거나 상대방이 변했다고 생각하기보다는 관계의 새로운 단계로 받아들이는 것이 중요합니다. 변화하는 사랑을 어떻게 받아들여야 할까요? 변화는 성장의 기회입니다. 서로의 변화를 인정하고 받아들이면서 함께 성장하는 것이 중요합니다. 또한 익숙함에 속지 않고 서로에게 끊임없이 관심을 가지고 노력해야 합니다. 연애는 혼자 하는 것이 아니라 함께 만들어가는 것이라는 것을 잊지 마세요. 연애는 아름답지만 쉽지 않은 여정입니다. 하지만 연애에 대한 환상과 오해를 깨고 현실적인 시각으로 바라본다면 더욱 성숙하고 행복한 연애를 할수 있습니다. 이상형에 대한 집착을 버리고 서로의 차이를 이해하고 존중하며 변화하는 사랑을 받아들이는 것이 진정한 사랑을 찾는 길입니다. 백마탄 왕자님은 어디? 드라마 속 주인공은 현실에 없는데 SNS 속 커플들만 부럽고 내 연애는 왜 이렇게 힘든 건데?
홈버싱의 금요일 훈남의 스포츠 내 완벽한 이상형만 찾다가 시간은 흘러가고 난 아직도 혼자 썸조차 못하는 솔로 이상형 리스트만 써내려가다 현실 속 사람들은 다 별로라고 점점 눈만 높아져가는 나 이젠 뭘 어떻게 해야 하는 건지 모이카 이마다 다요 술래잡기 그만하고 싶어 진짜 사랑 찾고 싶어 모이카 모이요 모이카 모이요 이상형은 이제 그만 있는 그대로 날 봐줄 사람 기념일 직접 변하지 않는 사람 그런 환상 속에 갇혀 있었나 봐 이젠 현실을 봐야 해 진짜 사랑은 어디에 있는 걸까 모이카 어따요 모이카 이상형은 이제 그만 있는 그대로 날 봐줄 사람 찾고 싶어 모이카 모이요 모이요 모이카 모이요 이상형은 이제 그만 있는 그대로 날 봐줄 사람 기념일 지척 변하지 않는 사람 그런 환상 속에 갇혀 있었나 봐 이젠 현실을 봐야 해 진짜 사랑은 어디에